ಹಲೋ ನಮಸ್ತೆ ಮಾಂತೇರಿಕಲ ಎಂಚು ಎಲ್ಲರೂ ಮಾಂತಿರಲ್ಲ ಹುಷಾರಲ್ಲ ಇನ್ನೊಂದು ಏನಂಬೆ ಬಿಜಕ್ರಣ ಬಾಬು ಬಿಜಕ್ರ నజ్జినట్టుకు అప్పో ఓడిపోతున్నాయా ఏం బిజక్రానా అజ్జుడు బిజక్రానట్టు ఓడిపోపుని బల్ల అప్పు బల్ల మగన ముట్టదిల్ల చెరపట్టాలండి పోయి అంటే బాబు బల్కులా కన్సురు మళ్ళదట పోయి పోయి రారా పోయి అప్పుడు మగన చెరపట్టాలండి కాళ్ళకి పోయి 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 పోయింది ఇంక మీ దండ నా ఇళ్ళ బొబ్బే ఉందండి చెప్పు ನಮ್ಮ ಬಿದಣ್ಣ ಸೈ ನಾಯಿಲೆ ಬೊಬ್ಬೆ ఉన్నదా నాయిలెల్ల తంపోడదా నాయిలెల్ల తంపోడదే బొబ్బెడిపోతా నాయిలెల్ల తంపోడు ఉంది నా పిల్ల మొలుల్లు పిల్లు దుంబు పిల్లు ఇంట్లో పుచ్చిన పోదు బత్తలు పోయి బల అయ్యరా పోయి బల పోయి ఈ పోదు బత్తనా అందు అలానే పోదు బతుందా అండి పోయి పోయి అజ్జితుండ పోయి పోయి నేను మాగేని దుంపొప్పి మెల్ల పోయి మెల్ల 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 పోయి పక్కన పొచ్చిగాను పోయి పోయి ನಾನು ಇಜ್ಜಿರು ಬನ್ನಿ ಪನ್ನಿಗೆ ನಜ್ಜಿ ಇಜ್ಜಿರು ಅದೇ ಪೊಯ್ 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 ಹೇಗ್ಬಿಡು విలాడులేరా ಪಪ್ಪಾಯಿ ಜ್ಯೂಸ್ ಮಲ್ಪುಗ ಬೊಂಡು ಮಾತ್ರ ಮಾಡ್ಕ ಬಿತ್ತು ಬೊರ್ಚಿನ ಮಾಡ್ಕು ಕ್ಲೀನ್ ಮಾಡ್ತಾನೆ ಮಿಕ್ಸ್ ಬಾಡ್ಗ పేరు బెచ్చమంత ధరతుండో అయిన పాడు మిక్స్కి సక్కరే పాడు మూడు చెంచా పాడు गंगद पोर्तु लाइक आप जूस जोके पूरा कलर लाइक आप बुद्धि शक्ति गाय मन पूरा ग्राइंड मनता है लोट एक पाड़का देख सुपर है दो नाइस ఇట్లా బిన్నీరు కూడా బన్నాక దమ్ముది పొట్టించి మళ్ళీ సేపు పర్రాల ఇట్లా ముట్టదిల్ల పోదిత్తా అది బಣ್ಣ రెడ్డి పప్ಪ ఎక్కనంత జ్యూస్ మలుపు కన్నా జ్యూస్ మలుపు రెడీ అండి అన్న నీకు ఇಷ್ಟ లైక్ మనుపుಲಿ ಸಬ್ಮಿಟ್ ಮನ್ಪಲಿ కొంచెం ಶೇರ್ ಮನ್ಪಲಿ ಇಂಬತ್ತು ನೀನುಂಡು ತೂಕ ಐಸ್ ಕ್ರೀಮ್ ಉಂಡು ಮಗಕ್ಕೆ ಐಸ್ ಕ್ರೀಮ್ ಇರ್ತದೆ ನೋಡಿಗೆ ಇಂಚಿನ ಐಸ್ ಕ್ರೀಮ್ ತೂಕ ಇಂಚಿನ ಉಂಡು ಒಂದು పోయి కుళ్ళలో మగ కొత్త రూపాయను దాదేండు ఉంటుందవా ఉంటుంది నాలుగు కూరలు అవి ఓ ఏతుండు చొక్కబర కూరలు అవి నాలుగు ఏతప్ప నాలుగు అదే కమ్మిదే కూరలే
ಹಾಂ ಎತ್ತಂಡು ದೇವರು ಬಾರಿ ಪೊರ್ಲು ತೋಚಿಪುರ ಬಯ್ಯನಾಗ